ผู้ใดเชื่อเรื่องวาสนาชะตาบ่พี่น้อง ลินน่ะเชื่อเด้ เพราะว่าหยังนะ ลินสังเกตหลายๆ คู่ หลายๆ คนเนาะ บางคู่เด้ บางคู่เขาเจ้าอยู่นำกันน่ะ อย่างสมมุติว่าเป็นผัวเมียกันเนาะ จั่งซี้เนาะ ห่าลางคู่อยู่นำกันจั่งซี้ สร้างทุกข์คู่ทุกข์คู่ยาก จากบ่มีหยัง สร้างมานำกันพี่น้อง เฮ็ดนำกัน สร้างมานำกัน หากแต่ว่าบางเทื่อเนาะ พอร่ำพอรวยเสร็จแล้ว ฝ่ายหนึ่งสิอยากเอาไปเจือพี่น้องบ้าง ซ่อยเหลือบ้าง บ่แม่นหลาย คิดว่าเจ้าของน่ะ พอมีเงินมีคำแล้ว หันกลับมาเบิ่งเบื้องหลังครอบครัวเจ้าของก็ยังอดอยากปากแห้งอยู่ ก็เลยอยากซัพพอร์ตทางบ้านเนาะ อีกฝ่ายหนึ่งผัดบ่ให้เด้ เพราะเป็นคนถือเงินนะ เป็นคนมีอำนาจกว่า ถือว่าควบอีกฝ่ายหนึ่งได้จั่งซี้นะ เขาเจ้าก็สิบ่แฮปปี้เด้ เขาเจ้าก็สิ เขาเว้าขัด ถ้าบ่เว้าขัดก็สิว่าสิเอาไปเฮ็ดหยัง แนวนั้นแนวนี้ มันจั่งซั้นจั่งซี้ หลายเหตุผลเด้พี่น้อง ยามเพิ่นเฮ็ดเพิ่นสร้าง เพิ่นก็สิเอาให้ตั้งแต่ฝั่งเจ้าของจั่งซี้นะ อีกฝั่งหนึ่งอดอยากปากแห้งก็อดอยากปากแห้งอยู่หั่นล่ะ อันผู้เฮ็ดผู้สร้างผู้หา มันก็เมื่อยเด้เนาะ มันก็ท้อเด้ ห่าลางเทื่อบ่เจือเขาหลายนั่นนะ แต่ว่า พอมีปัญหาเลิกลากันละบาดเนี่ย คนที่พาเฮ็ดพาสร้างมานี่ร่ำรวยมหาศาล เพิ่นเดินออกจากชีวิตไปละ เพิ่นบ่ได้หยังเด้ เพิ่นได้ไปนิดหน่อยหั่นล่ะ บ่แม่นว่าบ่ได้หยัง ได้ไปนิดหน่อย แต่ว่า เพิ่นก็ไปสร้างเนื้อสร้างตัว ก็ร่ำรวยฮ่างมีด้วยความดีความงามของเพิ่น ด้วยจิตบริสุทธิ์ของเพิ่นจั่งซี้นะ แต่ว่าอีกฝ่ายหนึ่งไปได้คนใหม่มาจั่งซี้นะ เขาเจ้าสิมีแต่เปย์ เปย์ เปย์เด้ แม่นบ่ เปย์ทั้งนั้น แบบเปย์คนใหม่น่ะนะ เปย์ให้เขาเจ้าแบบมีอยู่มีกิน เหมือนซัพพอร์ตทุกอย่าง บ่ว่าเขาสิขาดอิหยัง อิหยังจั่งซี้ เจ้าของก็เปย์ เพราะว่าเจ้าของมีฐานเงินหลายกว่าจั่งซี้ เพราะว่าคนเก่าพาเฮ็ดพาสร้าง แล้วร่ำรวยมาเนาะ แล้วบัดเทื่อนี่ พี่น้องสิเชื่อบ่ คนหนึ่งหาไว้ให้กินให้อยู่ให้ใช้อย่างสุขสบาย อีกคนหนึ่งเข้ามามีแต่ได้ ได้ ได้ โดยบ่ต้องเฮ็ดหยังหลาย ไปซื่อๆ มาซื่อๆ นี่ล่ะ อยู่แบบบ้านๆ อยู่แบบธรรมดา ธรรมดา ก็ได้เงินจั่งซี้ นี่ล่ะลินถึงว่า เออ วาสนาคนเฮามันบ่คือกันเนาะ ชาติที่แล้วเพิ่นอาจสิสร้างเวรสร้างกรรมอิหยังคู่กันมาจั่งซี้ มันอาจสิมาคนละแบบคนละแนว คือจั่งสมมุติว่าเฮาได้ผัวได้เมียจั่งซี้เนาะ บางเทื่ออยู่กับคนนี้ คนนี้คือจั่งบ่ฮักเฮา บัดไปอยู่กับคนนี้ คนนี้คือจั่งเอาใจเฮา แล้วก็ซัพพอร์ตเฮา ซ่อยเหลือเฮาซุสิ่งซุอย่างจั่งซี้นะ เหมือนกับชะตามันบ่ชนกัน ดวงชะตาชีวิตมันบ่คู่กัน มันสิคู่กันแบบใดแบบหนึ่ง คู่คนเฮานี่มีหลายแบบเด้พี่น้อง บางคนก็มาเป็นคู่แบบซ่อยซัพพอร์ต ซ่อยหนุนกันซื่อๆ บางคนก็เป็นคู่ที่ว่าต้องเป็นผู้ได้เป็นผู้รับ คนหนึ่งเป็นผู้ให้ คนหนึ่งเป็นผู้รับจั่งซี้นะ คนเฮามันเข้ามา มันบ่คือกัน แต่ละคู่ เพราะฉะนั้นสิไปสรุปได้ว่าอีนั่นบ่ดี บักนี่บ่ดี มันบ่แม่น มันอยู่ที่ว่าศีลเสมอกันบ่ คู่นี่เป็นจั่งใด อิหยังจั่งใด เฮ็ดสร้างน้ำทำบุญมาเป็นจั่งใด อิหยังจั่งใด เพิ่นก็สิได้รับส่วนนั้นของเพิ่นพี่น้อง ลินเชื่อเด้ ลินเชื่อเรื่องนี้ เรื่องเวรกรรมอิหยังทุกสิ่งทุกอย่าง แต่ว่าที่ถ้าเฮาเฮ็ดอิหยังบ่ดีไว้ สิ่งนั้นก็สิย้อนกลับหาเจ้าของหั่นล่ะพี่น้อง บ่ช้าก็เร็ว สมัยนี้มันเร็ว มันเร็วมากๆ บ่ว่าสิเป็นอิหยังก็ซ่าง ความดี ความชั่วอิหยังมันตีกลับไวมากๆ ไผบ่เชื่อก็ซ่างเด้อ ลินเชื่อเรื่องนี้ เฮ็ดความดีไว้มันก็บ่สูญหายดอกพี่น้อง ถ้าเฮาแต่ว่าเฮ็ดไปได้ เฮ็ดไปด้วยความเต็มใจแค่นั้นล่ะ ก็มาเว้าสู่พี่สู่น้องฟัง แค่นี้ล่ะสำหรับคลิปนี้ แล้วพบพ้อกันคลิปหน้าเด้อจ้าเด้อ